తర్వాత టీబీ వ్యాధి అంటే క్షయ వ్యాధి మరణానికి దారి తీస్తుందా? అయితే పాతకాలంలో క్షయకి మంచి ఎఫెక్టివ్ మెడికేషన్ అనేది ఉండేది కాదు. ఒక 3, 4 దశాబ్దాల కిందకి వెళ్తే, ఆ రోజుల్లో మెడిసిన్ కానీ, ఈ ఫార్మాస్యూటికల్ ఇండస్ట్రీ గానీ అంత ఎక్కువగా వృద్ధి చెంది ఉండకపోయేది. ఆ రోజుల్లో క్షయవ్యాధి బారిన పడిన వాళ్ళు మరణానికి గురయ్యేవాళ్ళు. కానీ ఈ రోజుల్లో చాలా ఎఫెక్టివ్ మెడికేషన్ అందుబాటులో ఉంది. సో, దాని ద్వారా క్షయవ్యాధి బారిన పడిన వాళ్ళలో మరణాల రేటు చాలా ఎక్కువగా తగ్గింపు చూస్తున్నాం. సో, ఏ టెస్ట్ ద్వారా టీబీ వ్యాధిని నిర్ధారించుకోవచ్చు? సో, నేను చెప్పినట్టు ప్రధానంగా క్షయ అన్నది ఊపిరితిత్తులను ఎఫెక్ట్ చేస్తుంది. అలా అని చెప్పి ఊపిరితిత్తులకు మాత్రమే పరిమితం అవ్వదు. ఒక్కోసారి మెదడు, కడుపు ఇంకా ఏ అవయవాన్నైనా టీబీ అన్నది ఎఫెక్ట్ చేయవచ్చు. సో, ఊపిరితిత్తులలో క్షయం వచ్చి దగ్గు, తెమడ ఉన్నవారిలో తెమడ పరీక్ష ద్వారా మనము టీబీ వ్యాధిని నిర్ధారించవచ్చు.